އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އަޙްމަދު ޝަފީޤް. އަޅުގަނޑު މިވަގުތު މިހިރީ އުނގޫފާރު ކައުންސިލުގެ ރައީސަކަށް ކުރިމަތިލައިގެން. އަޅުގަނޑަށް ވޯޓު ލާން ޖެހޭ ސަބަބުތައް ތެރޭގަ، މިރަށުގަ މިހާރު ނުވެ ހުރި ކަންތައްތަކުގެ ތެރެއަށް ވަދެ އެކަންކަން އަޅުގަނޑު ކޮށްދިނުމަށްޓަކާ މިރަށު މީހުން، މިރަށު ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑު އެދުމެއް. އެއީ މިދިޔަ ދެ ސަރުކާރުގަ އަޅުގަނޑުމެންނަށް މިތަނަކުން ފެނިގެން ނުދިޔަ އަޅުގަނޑުމެންގެ ރައްޔިތުންތަކަށް ކަމެއް ކޮށްދެވިފަ އޮތް ކަންކަމެއް. އޭގެ ތެރޭގަ އަދި މި ސަރުކާރު ވަކިން މިދިޔަ 2 އަހަރާ ބައިވެގެން މިދަނީ. އަދި މިރަށަކަށް ވަކި ކަމެއް ވެސް ކޮށްދެވިފަކަށް ނެތް. އެހެންވުމުގެ ސަބަބުން އަޅުގަނޑު ވިސްނުން މިހުރީ މިރަށު ރައްޔިތުންނަށް ކަމެއް ކޮށްދެވޭނީ އަޅުގަނޑަށް ކަމަށް ވާތީވެ. އަޅުގަނޑު މިކަމަށް ނުކުމެ މިހިރީ. އަޅުގަނޑު ނަންބަރަކީ 2. އަޅުގަނޑު ޝުކުރިއްޔާ.